Let's start the class. Okay, so in the yesterday class we started the functions concept, right? Okay, so I told you the two primary reasons why we should have functions in any programming language. Okay, what are those two reasons, Ma? Reusability, sir. One is the reusability. Okay, next one. Writing it into smaller ones make it easier, sir. Yeah, very good. So it's lighter. We don't prefer to write a big solution actually. So that's why we divide our solution into smaller ones. That means first we divide the problem into smaller ones, then we write small solutions for them. That will give you a better management and easy to write codes, right? So that is called, okay, we call it as a modularity. Okay. Okay, so I told you about two principles in programming languages. One is dry and another one is called wet. What do you mean by dry principle? What is wet? Okay, dry, which one you support, dry or wet? Dry. Okay, so what do you mean by dry? Don't repeat yourself. That means we should stop writing repeated versions of the codes, right? Instead of that, we just create the functions and we just call it whenever we need it. Okay, then there is called wet principle, right? So this is, so many people will follow this wet principle. That is, they try to like this writing so many times. So they are the ones who enjoy typing and all that. So we should stop that wet, right? So then, yeah, very good. So when you consider the types of the functions actually, so based on the who wrote the functions, we can divide the functions into two categories. That is predefined and user defined, right? When you talk about these predefined functions, or we also call it as a library functions or built-in methods, right? So what did you understand with built-in methods basically, because you saw it in C language, right? Built-in methods gurinchi emano oka 2 or 3 points cheppandi nana, or predefined functions. Why we need predefined functions, ma? We don't need to write code again for those. Yeah, very good, Nana. What you say, right? So writing anything from the scratch means you're wasting so much of time. Okay, if there is any possibility, the language developers will provide you some kind of a stuff, predefined stuff. Those are actually predefined functions or methods. By using those methods, you can do your job easily. Okay, so all you have to know is how to use it. Okay. And when to use it. Okay, so if you know that, you can use them and that's it, your job is done. Okay, so that's why we'll have so many library functions. And one of the reasons why the Python is very popular is because it has got so many built-in functions. Okay, so that's one of the main reason actually. Okay, so like, is there any restriction on number of times you're calling a function? ఎన్ని సార్లే కాల్ చేయాలి, ఎన్ని సార్లకు మించి కాల్ చేయకూడదు, అలాంటివి ఏమైనా ఉన్నాయా? వెరీ గుడ్. ఒక ఫంక్షన్ ఎన్ని సార్లే కాల్ చేయాలి, అలా రెస్ట్రిక్షన్స్ అంటూ ఏం లేవు కదా. యూ కెన్ కాల్ యాజ్ మెనీ టైమ్స్ యాజ్ యూ వాంట్, రైట్? వెరీ గుడ్ నాన్న. సో ఐఎమ్ జస్ట్ టెల్లింగ్ ఈచ్ అండ్ ఎవ్రీ పాయింట్ అన్న. ఓకేనా? సో ఇది ఒక పాయింట్ చెప్తాము. సో ఇది నన్ను వచ్చేసి, సో హ్యూజ్ లైబ్రరీస్ వచ్చేసి ఉంటాయి. మనకు తెలిసిన ప్రీడిఫైన్ మెథడ్స్ ఏమి ఉన్నాయనంటే, మనం ఇప్పటిదాకా చూసిన ఇన్పుట్ ఉంది, ప్రింట్ ఉంది, రైట్? లెన్ ఫంక్షన్ ఉంది, మ్యాక్స్ ఫంక్షన్ ఉంది. సో ఆల్ ఆర్ ప్రీడిఫైన్ ఫంక్షన్స్ ఉంది, రైట్? అండ్ వన్ మోర్ థింగ్ ఈజ్ యాక్చువల్లీ, సో ఓకే, ఫర్ ఎగ్జాంపుల్ దిస్ పైథాన్ పీపుల్ ద హూ ఎవర్ డిజైన్ దట్ ఈస్ జూడో వాన్ రోసమ్, సో హీ ప్రొవైడెడ్ సో మచ్ ఆఫ్ predefined methods and library functions, okay? But I have written so many functions and I want to make them as a library functions. Is there any chance in Python to make my functions as a library functions? Okay,
So if that is my question, okay, the answer is yes, Nana. Okay, you can convert your functions into a built-in functions. Okay, there is a facility for that, right? So that is also possible. Okay, now. Yes, sir. Yeah, very good. So, and you can call these functions number of times, and you say that if I want to call a function, for example, if I want to call my function 100 times, instead of calling it 100 times, we'll put that in a loop that will iterate for 100 times, right? You can write the function call inside a loop that will run for 100 times. That's easy, no? Instead of writing 100 function calls. So you can play with it. If you know the concept, okay, you can play with it like anything, right? Okay, now. And this yes, is sir. Another this is another important point. Okay, functions provide a better modularity and high degree of code reuse. Better modularity means the better way to divide your problem into smaller problems. High degree of code reuse means whenever there is a possibility of reusing the code, okay, so you can use that, right? So that is called a code reusability. Now coming to the function declaration and definition part, actually. So in C language, actually, we use it to see the function declaration first, then function definition at the end, right? If you remember the C program coding, okay, I'll just show you that. సో మీకు గుర్తుందన్న సో బేసిక్ గా వచ్చేసి ఏం చేస్తాం వాళ్ళం అన్న మెల్లగా హాష్ ఇంక్లూడ్ అని చెప్పేసి రాసి సో ఇక్కడ వచ్చేసి ఏం చేస్తా వాళ్ళం అన్న సంథింగ్ లైక్ ఇలాగ వాయిడ్ డిస్ప్లే రైట్ ఇలాగ సెమీ కోలన్ పెట్టేసే వాళ్ళం ఓకే తర్వాత వచ్చేసి మెయిన్ మెథడ్ రాసుకునే వాళ్ళం ఇలాగా ఓకే మెయిన్ మెథడ్ లో యూ కాల్ ద డిస్ప్లే మెథడ్ కదా డిస్ప్లే ఫంక్షన్ వచ్చి కాల్ చేసేవాళ్ళం ఈ కింద ఏం చేసేవాళ్ళం నన్న ఇలాగా వాయిడ్ డిస్ప్లే అని చెప్పి ఇక్కడ పెట్టి ఇక్కడ ఒక ఓపెన్ బ్రేస్ పెట్టి ఇక్కడ వచ్చేసి వి యూస్ టు రైట్ దిస్ ప్రింట్ ఎఫ్ సీను ఆర్ యువర్ నేమ్ సో వాట్ ఈస్ దిస్ యాక్చువల్లీ దిస్ ఈస్ కాల్డ్ అ ఫంక్షన్ definition, right? Gurtundi kada nana, and this is called function declaration, right? And this one is called function call, right? Emma, cheppandi. So can anyone tell me what's the use of this function declaration first? Why we need to have a declaration for a function? Intimate the compiler we are using a function and okay, very good. Okay, so not only we are using, actually we will provide so many things actually. Okay, we'll try to tell you the compiler that name of the function is display, its return type is void, and if there are any parameters, I'll just write those names in the parentheses. Okay, so I'll try to tell the compiler that okay, I am creating this so and so function, and its return type is this one, and it's taking so many parameter values and their data types and their names and all that, we just provide in this parenthesis. That's the thing that the need of the function declaration is to make the compiler to know that we are creating this function. Then what is the use of the function definition? Actually, the use of the function definition is we'll just provide the logic of the function that what we want to implement, right? It is nothing but the logic, how we are just implementing it, right? Then what is this function call actually? In order to execute this function, actually in order to trigger it, in order to initiate it, or in order to start its execution, we should call the function, right? Unless until you call the function, you don't get the results, or you can't get work done by it, right? If you want to make a function to work, you have to call it, right? Matladandi, please.
Yes, can you hear me? Oh. సో బేసిక్గా ఏంటి అంటేనన్నా, నాకు ఫంక్షన్ డిక్లరేషన్ ఎందుకు కావాలి అని అంటే, నేను ఇలాంటి ఒక ఫంక్షన్ని తయారు చేస్తున్నాను, దానికి ఏం డిస్ప్లే అని ఒక పేరు పెట్టా. నా ఫంక్షన్ ఏమి రిటర్న్ చేస్తుందో చెప్పడానికి దాని ముందు రాస్తాను. దీన్ని ఏమంటానన్నా నేను వచ్చేసి, దిస్ పర్టికులర్ పార్ట్ ఈస్ కాల్డ్ రిటర్న్ టైప్, రైట్? రిటర్న్ టైప్ అంటే ఈ ఫంక్షన్ని కాల్ చేస్తే నీకు ఏం వాల్యూ రిటర్న్ వస్తుందో అది చెప్తాం మనం. ఈ పెరాంథసిస్ లోపల వచ్చేసి ఏం రాస్తాం, పెరామీటర్స్ రాస్తాం, ఇంటి ఎక్స్ కామా ఇంటి వై ఉంటే, ఏమి లేకపోతే ఇలా ఖాళీగా పెట్టేస్తా, ఉంటే ఇంటి ఎక్స్ కామా ఫ్లోట్ వై క్యార్ సిహెచ్ అలాంటి రాస్తాం, గుర్తుంది కదా? ఈ పెరాంథసిస్ లోపల ఏముంటాయినైనా పెరామీటర్స్ ఉంటాయి. పెరామీటర్స్ అంటే ఏంటి, కనిపించడానికి అవి వేరియబుల్స్ లాగానే కనిపిస్తాయినైనా, వాటి యూజ్ ఏంటి, ఈ ఫంక్షన్ కాల్ దగ్గర నుంచి ఏమన్నా వాల్యూస్ పంపిస్తే ఆ వాల్యూస్ అక్కడికి వెళ్తాయినైనా, అర్థమైందా? ఇదేంటి, ఓన్లీ చెప్పటం వరకే నేను వచ్చేసి, అంటే ఈ ఇలాంటి ఒక ఫంక్షన్ ఉండబోతుంది, నేను తయారు చేయబోతున్నానే, దానికి ఒక సినిమాకి ఏమంటారు టీజర్ ఇవ్వటం అనమాట. ఇది దిస్ ఈస్ లైక్ టీజర్. ఒరిజినల్ ఫిల్మ్ ఎక్కడ ఉంది? ఇదిగోండి బాటమ్ లో ఉంది అనమాట. దిస్ ఈస్ ద ఒరిజినల్ మూవీ. ఏముంటుంది ఇక్కడ ఒరిజినల్ మూవీ అంటే, దాన్ని నేను ఎలా రాశాను, ఆ లాజిక్ ఏంటి, అందులో ఏమేమి స్టేట్మెంట్స్ ఉన్నాయో అన్ని వచ్చేసి ఉంటాయి. దట్ పార్ట్ ఈస్ కాల్డ్ ఫంక్షన్ డెఫినేషన్. డిక్లరేషన్ ఈజ్ లైక్ పరిచయం చేయటం అనమాట. పేరు ఇది, రిటర్న్ టైప్ ఇది, పెరామీటర్స్ ఇవి. డెఫినేషన్ అంటే ఏంటన్నా, ఇది లాజిక్, ఇలా దాన్ని నేను రాశాను, దాన్ని ఇలా ఇంప్లిమెంట్ చేస్తున్నాను అని చెప్పటం. ఈ డెఫినేషన్ జరిగి అసలు ఈ ఫంక్షన్ నాకు ఎగ్జిక్యూట్ కావాలి అని అంటే దాన్ని నువ్వు పిలవాలి. ఆ పిలవటాన్ని ఏమంటాం నన్నా, ఫంక్షన్ కాల్ అంటాం. ఫంక్షన్ ఎలా పిలుస్తాను నేను, పేరుతో పిలుస్తాను అన్న వచ్చేసి. ఏమైనా వాల్యూస్ ని పంపించాలి అని అంటే ఆ వాల్యూస్ ని వచ్చేసి నేను ఇక్కడ మెన్షన్ చేస్తాను. నేను వచ్చేసి ఎక్స్ వై అని వాల్యూస్ ఉన్నాయి అనుకోండి, ఆ ఎక్స్ వైలు పంపిస్తాను. ఈ డెఫినేషన్ దగ్గర కూడా నాకు ఆ ఎక్స్ వై లేకపోతే ఏ కామా బీనో ఉంటాయి. ఎక్స్ వాల్యూ ఏకి, వై వాల్యూ బి. యాక్చువల్ పెరామీటర్స్ ఇక్కడున్న వాటిని మనం ఏమంటాం నన్నా, ఫార్మల్ పెరామీటర్స్. యాక్చువల్ పెరామీటర్స్ అంటే మనం ఇచ్చేవి యాక్చువల్ వాల్యూస్. ఫార్మల్ పెరామీటర్స్ అంటే ఆ యాక్చువల్ వాల్యూస్ని తీసుకెళ్ళి ఎందులో స్టోర్ చేసుకుంటానో వాటిని నేను ఫార్మల్ పెరామీటర్స్ అంటాను. ఈ పెరామీటర్స్ ఎందుకు కావాలి, వీటి మీద నేను ఆపరేషన్స్ అన్ని పర్ఫామ్ చేస్తే దెన్ ఐ విల్ గెట్ ద రిజల్ట్. ఆ రిజల్ట్ నేను ఫైనల్గా ఏం చేస్తానన్నా, రిటర్న్ రిజల్ట్ అని పంపిస్తా రిజల్ట్. అప్పుడు ఈ రిజల్ట్ నాకు తిరిగి ఇక్కడికి వెళ్తుంది నన్ను. ఎప్పుడు ఈ రిటర్న్ టైప్ వాయిడ్ కాకపోతే, నేను స్టార్టింగ్ లో వాయిడ్ అన్నాను కాబట్టి నేను మీకు రిటర్న్ టైప్ గురించి ఏమీ మాట్లాడలేదు. ఇఫ్ దేర్ ఇస్ అ రిటర్న్ టైప్ దట్ కమ్స్ బ్యాక్ టు ద మెయిన్ ఫంక్షన్. ఇప్పుడు ఇక్కడ పిలిచింది ఎవరు, మెయిన్ దీన్ని పిలిచింది. సో మెయిన్ ఈస్ కాల్డ్ కాలింగ్ ఫంక్షన్. ఎవరు పిలువబడ్డారు, డిస్ప్లే పిలువబడింది కాబట్టి దిస్ ఈస్ కాల్డ్ కాల్డ్ ఫంక్షన్. గుర్తున్నాయి ఈ కాన్సెప్ట్స్ అని? ఏనైనా గుర్తున్నాయా లేవా? Yes, sir. ఇప్పుడు ఫస్ట్ టెల్ మీ, ఓకే ఫస్ట్ టెల్ మీ, ఫస్ట్ వన్, ఫంక్షన్ అంటే ఏం అర్థమైంది మీకు? వాట్ డూ యూ మీన్ బై ఏ ఫంక్షన్ చెప్పండి. ఫస్ట్ క్వశ్చన్, ఫంక్షన్ అంటే ఏంటంటే ఆ గ్రూప్ ఆఫ్ వెల్ డిఫైన్డ్ స్టేట్మెంట్స్ ఆర్ అ గ్రూప్ ఆఫ్ స్టేట్మెంట్స్ ఆర్ అ బ్లాక్ ఆఫ్ స్టేట్మెంట్స్ దట్ విల్ పర్ఫార్మ్ అ టాస్క్ వెన్ ఇట్ ఈస్ కాల్డ్, రైట్? ఫంక్షన్ అంటే ఏంటన్నా గ్రూప్ ఆఫ్ స్టేట్మెంట్ దట్ పర్ఫార్మ్స్ అ టాస్క్ ఎప్పుడు, వెన్ it is called, right? Okay na? Okay na? So ఇప్పుడు ఈ ఫంక్షన్స్ లో వచ్చేసి మనకి పిలువబడుతున్నారు అన్న దాన్ని బట్టి మనకి ఫంక్షన్స్ లో వచ్చేసి ఏముంటుందన్న, కాలింగ్ ఫంక్షన్.
ఇంకోటి కాల్డ్ ఫంక్షన్. కాలింగ్ ఫంక్షన్ అంటే పిలిచేది, కాల్డ్ ఫంక్షన్ అంటే పిలవబడింది, రైట్? ఓకేనా? ఇప్పుడు వచ్చేసి ఓకే, ఇంకొక వర్డ్ యూజ్ చేస్తాం మనం, పారామీటర్స్. వాట్ ఆర్ ద పారామీటర్స్? పారామీటర్స్ కి ఇంకొక పేరు ఉంటుంది నేను వచ్చేసి, ఏంటిది? అది ఆర్గ్యుమెంట్స్. ఓకేనా? ఆర్గ్యుమెంట్స్. ఇవేంటి? వాల్యూస్. ఎక్స్చేంజ్డ్ బిట్వీన్ ఫంక్షన్స్. ఓకేనా? వాల్యూస్ ఎక్స్చేంజ్డ్ బిట్వీన్ ఫంక్షన్స్. ఫంక్షన్ కి మధ్యలో అవి ఏమైనా ఇచ్చి పుచ్చుకుంటే వాటిని పారామీటర్స్ అంటాం నిన్న. ఓకేనా? చెప్పండి. థర్డ్ వన్, ఫంక్షన్ కాల్ అంటే ఏంటి? ఫంక్షన్ కాల్ అంటే ఏంటి నన్న వచ్చేసి, బై యూజింగ్ ఫంక్షన్ నేమ్ వీ కెన్ కాల్ ఇట్, రైట్? డిస్ప్లే అన్న ఫంక్షన్ ని కాల్ చేయాలి అనుకో, ఏం చేస్తాను? డిస్ప్లే అన్న పేరు రాయి, దానికి ఏమైనా వాల్యూస్ ఇవ్వాలంటే వాల్యూస్ ఇవ్వు, రైట్? వింటున్నారా నాన్న? ఓకే. ఫోర్త్ వన్, ఇలాంటిది వింటాం మనం వచ్చేసి, ఫంక్షన్ ప్రోటోటైప్ ఆర్ హెడర్. ఇలా రాస్తాను అనుకోండి నాన్న, ఇంట్ సమ్ ఇంట్ ఎక్స్ కామా ఇంట్ వై అని రాస్తా, సెమీ కొలం పడేసాం అనుకున్నాను వచ్చేసి, దీన్ని నాన్న ఈ మొత్తాన్ని వచ్చేసి ఎక్స్క్లూడింగ్ సెమీ కొలన్ కలపకుండా, ఈ ఇంట్ అంటే ఏంటి నాన్న? రిటర్న్ టైప్, రైట్? సమ్ అంటే ఏంటి నాన్న? ఫంక్షన్ నేమ్. ఈ ఎక్స్ వైలు ఎవరినన్నా? ఫంక్షన్ పారామీటర్స్. ఓకే, ఫార్మల్ పారామీటర్స్ ఆర్ ఫంక్షన్ పారామీటర్స్, యు కెన్ కాల్ వాట్ ఎవర్ యు కెన్, రైట్? ఓకేనా? సో జస్ట్ గుర్తుపెట్టుకోండి నాన్న, ఫంక్షన్ స్టాంప్, ఫంక్షన్ హెడర్, ఓకేనా? ఫంక్షన్ ప్రోటోటైప్ అంటే రిటర్న్ టైప్, ఫంక్షన్ నేమ్ పారామీటర్స్ నాన్న, రైట్? ఓకేనా? Yes sir. యా. దెన్ ఇప్పుడు నేను ఇలాగా ఇంట్ సమ్ ఇంట్ ఎక్స్ కామా ఇంట్ వై అని రాసి పక్కన ఒక బ్రేసెస్ పెట్టి ఈ లోపల వచ్చేసి ఇంట్ టోటల్ అని చెప్పి తీసుకుని టోటల్ ఈక్వల్స్ టు ఎక్స్ ప్లస్ వై అని చెప్పి రాసి రిటర్న్ అని చెప్పి టోటల్ అని రాశాను అనుకోండి నన్ను, ఈ మొత్తం అంతా ఒక బ్లాక్ లో పెడతా. ఓకేనా? ఈ మొత్తాన్ని కలిపి ఏమంటాను నేను చెప్పండి? ఫంక్షన్ డెఫినేషన్, రైట్ నన్ను? ఏంట్రా ఇది? ఇదేంటి చెప్పండి? ఇది రిటర్న్ టైప్, నేమ్, పారామీటర్స్. ఏమని చెప్పాను దీనికి ఇందాక? అక్కడ ఒక పేరు చెప్పా. ఏమని చెప్పాను నాన్న? ఫంక్షన్ హెడర్, ఫంక్షన్ ప్రోటోటైప్. రైట్, ఫంక్షన్ హెడర్. ఓకే, సో హెడర్ తో పాటు నేను ఒక బ్లాక్ రాసి దాని లాజిక్ అంతా రాస్తే అదే డెఫినేషన్ నాన్న. ఓకేనా? ఇలాగ హెడర్ రాసి సమ్ ఇంటి ఎక్స్ కామా ఇంటి వై అని చెప్పి రాసి పక్కన సెమీ కోలన్ పెట్టాను అనుకోండి నాన్న, వాట్ ఈస్ దిస్? దిస్ ఇస్ కాల్డ్ ఫంక్షన్ డిక్లరేషన్ అన్న. అంటే ఏంటి? అలాంటి ఒక ఫంక్షన్ నేను తయారు చేయబోతున్నానని కంపైలర్ కి చెప్పడం. డెఫినేషన్ అయితే ఏంటి నాన్న? దాని లాజిక్ మొత్తం రాసేయటం, రైట్? అలాగే ఫంక్షన్ డిక్లరేషన్ లో కానీ ఇక్కడ కానీ ఉన్న ఈ పారామీటర్స్ అన్నిటిని వి కాల్ దమ్ యాజ్
formal parameters. Formal parameters. ఎవరవి? ఫంక్షన్ డిక్లరేషన్ లో కానీ ఫంక్షన్ డెఫినేషన్ లో కానీ ఉన్న పారామీటర్స్ ని మనం ఏమంటాం? ఫార్మల్ పారామీటర్స్ అంటాము. పారామీటర్స్ అంటే ఏంటి? లిస్ట్ ఆఫ్ వేరియబుల్స్ నన్న, సపరేటెడ్ బై కామాస్ ఇన్సైడ్ పారాంథసిస్. సింపుల్, ఓకేనా? ఈ ఫార్మల్ పారామీటర్స్ ఏం చేస్తే వాల్యూస్ ని తీసుకుంటేనన్న. మరి వాల్యూస్ ని ఎవరిస్తారు? హూ విల్ గివ్ ద వాల్యూస్? యాక్చువల్ పారామీటర్స్ ఇస్తే. యాక్చువల్ పారామీటర్స్ అంటే ఎవరు? మళ్ళీ నాకు మెయిన్ ఫంక్షన్ ఉంటే, ఈ మెయిన్ ఫంక్షన్ లో ఇప్పుడు దానికి కాల్ చేయాలనుకోండి, సమ్ని. సమ్ని ఇలా కాల్ చేస్తా. ఇక్కడ ఏం చేస్తాను నేను? ఇంటి ఏ ఈక్వల్స్ టు 10 అని చెప్పి బి ఈక్వల్స్ టు 20 అని పెట్టుకుంటా. ఈ సమ్కి నేను ఏం చేస్తాను? ఏ కమా బి పంపిస్తా. ఇలాగా ఒక ఫంక్షన్ పేరు రాసి దాంట్లో కొన్ని వాల్యూస్ ని కనుక నేను పంపిస్తున్నాను అని అంటే, దీన్ని ఏమంటాం నన్ను వచ్చేసి? వి కాల్ ఇట్ యాజ్ ఫంక్షన్ కాల్, రైట్? ఫంక్షన్ కాల్. అక్కడ నుంచి అయినా తిరిగి వస్తుంది అనుకోండి, నన్న కాల్ కి ముందు ఏం చేస్తాను నేను వచ్చేసి? ఒక వేరియబుల్ పెట్టుకోవాలి. గుర్తుపెట్టుకోండి, ఫంక్షన్ ఏమన్నా రిటర్న్ చేస్తుందంటే ఇక్కడ తీసుకోవడానికి ఎవరన్నా ఉండాలి నాన్న, వేరియబుల్. సో ద ఫంక్షన్ కాల్ షుడ్ బి అసైన్డ్ టు అ వేరియబుల్ టు గెట్ దట్ రిజల్ట్ నాన్న, ఓకేనా? ఈ పైన డిక్లరేషన్లు ఉన్నాయి, ఏమని? ఇంట్ సమ్. మీరు సి నోట్స్ ఇస్తే అంతా ఉంటుంది, కొత్త ఏం కాదు, మీరు కొత్తగా వింటున్నారు అంతే కదా. ఇది తెలీదా మీకు? విన్నానా? ఇదేనా ఫస్ట్ టైం వింటున్నారా మీరు? ఎప్పుడు వినలేదా? ఏమా మాట్లాడండి, జీవితం. Is this first time you are listening this concept? No sir. So yeah, ivanni vinnaru meer malli functions concept vachindi kada ani gurtu chestunna. Elaga repoddunu malli example rayali kada meer CTC. Okay, so I think mottham anta cheppanani anukuntunnanu nenu, right? Mottham anta gurtu chestana leda? Yes sir. Very good. Okay, so we'll come back to our task. ఓకే నేను. సో అది అనమాట డిక్లరేషన్ డెఫినేషన్. ఫార్చునేట్లీ ఆర్ అన్ఫార్చునేట్లీ ఏంటి అంటే, దెర్ ఇస్ నో నీడ్ ఆఫ్ డిక్లరేషన్ ఇన్ పైథాన్ అన్న, ఓకేనా? పైథాన్ లో వచ్చేసి డిక్లరేషన్ తో పనే లేదు, అసలు ఉండదు కూడా. అదే డెఫినేషన్, అదే డిక్లరేషన్ అనమాట, ఓకేనా? రైట్. ఫస్ట్ ఒకసారి దానికి పరిచయం చేసి తర్వాత దాన్ని కోడ్ రాయటం అలా ఏమి ఉండదు నాన్న. డెఫినేషన్ డెఫ్ అన్న కీవర్డ్ తో రాసింది, అదే డెఫినేషన్, అదే డిక్లరేషన్ యాజ్ వెల్, రైట్? ఓకే సార్, ఇక్కడ ఏమేమి పాయింట్లు పెట్టాలని చూపిస్తున్నాను చూడండి. ఇఫ్ అ ఫంక్షన్ ఎఫ్ కాల్స్, ఎఫ్ కాల్స్ అనదర్ ఫంక్షన్ జి, ఎఫ్ ఏమంటాం నాన్న? కాలింగ్ ఫంక్షన్. జి ఏమంటాం? కాల్డ్ ఫంక్షన్ అని చెప్తాం, ఓకే? Very good. అలాగే the values send by calling function to called function are known as ఏమంటాం నాన్న? arguments or parameters కదా, అవునా కదా? అలాగే a list of variables used in function call, what name parameters అంటాము? యాక్చువల్ ఆ ఫార్ములా? ఫంక్షన్ కాల్ లో ఉండేవి యాక్చువల్ పారామీటర్స్. వెరీ గుడ్. అసలు పారామీటర్స్ కానీ యాక్చువల్ కానీ ఫార్మల్ కానీ వాట్ ఎవర్, ద పారామీటర్ అంటే ఏంటి? ఇట్ ఈస్ నథింగ్ బట్ అ లిస్ట్ ఆఫ్ వేరియబుల్ నేమ్స్, ఎక్స్ప్రెషన్స్ ఆర్ కాన్స్టెంట్ వాల్యూస్, రైట్? అలాగే కాల్డ్ ఫంక్షన్ వచ్చేసి ఏంటిదన్నా, కాల్డ్ ఫంక్షన్ మే రిటర్న్ అ రిజల్ట్ టు కాలింగ్ ఫంక్షన్. ఐ సెడ్ ఇట్స్ మే రిటర్న్. వాట్ డి మీన్ బై మే రిటర్న్? If there is a need of sending the result back, it will send. If there is no need of sending the result, we don't return the value, right? We just learned the types of functions in CTC. No return type, no parameters. No return type with parameters. With return type, no parameters. With return type, with parameters, right? Four categories. You know this. Maatladandi.
వాట్ డూ మీన్ బై దట్? మనం ఎలా కావాలనుకుంటే అలా రాయొచ్చు. నేను మీకు అప్పుడు ఎగ్జాంపుల్ కూడా చూపించా, ఒకే ప్రోగ్రామ్ ని నాలుగుకి రాసాను, గుర్తుందిగా మీకు, ఓకేనా? సో అంటే ఏంటి, ఇఫ్ ఐ వాంట్ టు పుట్ ద పారామీటర్స్ ఇన్ దాట్ ఐ కెన్ కీప్ ఇట్. ఇఫ్ ఐ డోంట్ వాంట్ టు యూస్ పారామీటర్స్ ఐ కెన్ రైట్ ద సేమ్ ప్రోగ్రామ్ వితౌట్ పాసింగ్ ఎనీ పారామీటర్స్. సిమిలర్లీ ఇఫ్ ఐ వాంట్ టు రిటర్న్ ఎనీ వాల్యూ టు ద కాలింగ్ ఫంక్షన్ ఐ కెన్ రిటర్న్. If I don't want to return, still I can write a program with no return values, right? So that's all in our hands only, right? Excellent. Okay, na, very good, na. So, ఒక ఫంక్షన్ డెఫినేషన్ ఎలా ఏముంటుందో చెప్తున్నాను చూడండి. ఫంక్షన్ డెఫినేషన్ లో ఏముంటుంది అంట, ఫంక్షన్ హెడర్ ఉంటుంది, తర్వాత బాడీ ఉంటుంది అంట, నిజమేనా? ఫంక్షన్ డెఫినేషన్ లో యువర్ ఫంక్షన్ డెఫినేషన్ కంటైన్స్ ఫంక్షన్ హెడర్ ఫాలోడ్ బై బాడీ ఆఫ్ ది ఫంక్షన్ దట్ కంటైన్స్ ఎగ్జిక్యూటబుల్ కోడ్ ఫర్ దట్ ఫంక్షన్. అబ్సల్యూట్లీ రైట్, రైట్. అలాగే హౌ కెన్ యూ నేమ్ ద ఫంక్షన్ బై ఫాలోయింగ్ విచ్ రూల్స్? హౌ డూ యూ ఫార్మ్ ద నేమ్ ఆఫ్ ది ఫంక్షన్? బై ద రూల్స్ దట్ వీ యూస్ టు క్రియేట్ ద ఐడెంటిఫైయర్స్, బికాస్ ఫంక్షన్ నేమ్ ఈస్ నథింగ్ బట్ ఐడెంటిఫైయర్, రైట్? అవునా కాదా? స్పేస్ నేమ్స్ లో దేర్ షుడ్ నాట్ బి ఎనీ స్పేసెస్ ఇన్ ద ఐడెంటిఫైయర్స్. వీ షుడ్ నాట్ స్టార్ట్ విత్ డిజిట్ లైక్ దట్. వీ షుడ్ నాట్ యూస్ కీవర్డ్స్ యాజ్ అ ఫంక్షన్ నేమ్స్, రైట్? ఓకేనా? ఓకే. సో అండ్ నౌ వీ ఆల్రెడీ సా సమ్ ఫంక్షన్స్, రైట్? మనం ఆల్రెడీ మనం చూస్తాం కదా ఫంక్షన్ పైథాన్ లో కూడా. So any function block or definition will start with a keyword called entina na keyword ade def def na right definition ki shortcut def em untundi def tarvata em untundi nana def tarvata you will have a function name, right? avuna kada function name ki pakka name rastam nana parenthesis rastam, right? మాట్లాడండి. నానా నేను చెప్పేది వినిపిస్తుందా? ప్లీజ్ కొంచెం ఓపిక తెచ్చుకుని, ఓకేనా? మధ్యాహ్నం లంచ్ చేస్తాము, ఆబ్వియస్లీ ఇంట్లో కూర్చున్నాము, నిద్ర వస్తుంది, ఓకేనా? బట్ అవర్ వినాలి తప్పదు, రైట్? ప్లీజ్ కొంచెం కావాలంటే ఫేస్ వాష్ చేసుకునైనా కూర్చుని వినండి. ప్రోగ్రామింగ్ కదా, అండ్ బికాస్ వీఆర్ సిఎస్సి పీపుల్ we have to learn this, right? Yes sir. దయచేసి కొంచెం కాన్సంట్రేషన్ పెట్టండి ప్లీజ్, రైట్? ఓకే నేను. సో వాట్ విల్ బి ది ఆఫ్టర్ పారాంథసిస్? దేర్ విల్ బి ఎ కోలన్, రైట్? కోలన్ ఉంటుందా ఉండదా? Yes sir. Obviously ఉంటుంది, రైట్? So where do you keep these parameters and arguments? Inside the parenthesis, right? And how do you write a block in parenthesis? By using a proper indentation, right? So if you want to say this is the body of the function, you have to write those statements in the proper indentation, right? And your function may have a return type. That means if you want to use a return type, you can use that. Otherwise, no need of using the return statement. So the return statement is optional. So if I write a return statement with no arguments, that is equals to the return none. Simple. Okay, excuse me, ma. And another thing actually is, okay, so here we are having a special provision, na. What is that is you can give the name of the function to a variable. Okay, oka function name ni teeskelli oka variable ki vachinanna manam vachese. So whenever I want to call the function, we can use the name of that variable nanna. Em ardhamaindi ee point chepthe meeku cheppandi naaku. Oh god, enna what is that point number 9?
ఉన్నారా? ఏమా? ఎస్ ఎస్ ఏంటి వేరియబుల్ నేమ్? ఒక ఫంక్షన్ నేమ్ ని తీసుకెళ్లి ఒక వేరియబుల్ కి ఇవ్వచ్చు నన్ను. ఓకే, ఎక్స్ ఈక్వల్స్ టు 10 అని రాసినట్టుగా ఎక్స్ ఈక్వల్స్ టు సమ్ అని రాయొచ్చు. వేర్ సమ్ ఈజ్ ఎ ఫంక్షన్. అర్థమవుతుందా? సో బేసిక్ గా వెన్ హౌ యూ కాల్ యువర్ ఫంక్షన్, హౌ యూ కాల్ యువర్ ఫంక్షన్, సమ్ 10 కామలేదు, సమ్ ఏ కామ బి అని రాస్తాము, రైట్? దట్ ఈస్ హౌ యూ కాల్ ద ఫంక్షన్. సో నేను సమ్ అన్నదాన్ని ఎక్స్ కి ఇచ్చాను కాబట్టి వేరియబుల్ ఎక్స్ ఏ కామ బి అని కూడా రాయొచ్చు నన్ను. అంటే అర్థం ఏంటి, ఒక ఫంక్షన్ ని నేను వేరియబుల్ తో కూడా కాల్ చేయొచ్చు. దట్ ఈస్ అ స్పెషల్ ఫీచర్ ఇన్ పైథాన్. సి లో లేదు అలాగా, రైట్? అలాగే మోస్ట్ ఆఫ్ ది పీపుల్ దే రైట్ ద ఫస్ట్ స్టేట్మెంట్ ఆఫ్ ద ఫంక్షన్ యాజ్ ఎ కామెంట్ నన్ను. అంటే ఈ ఫంక్షన్ లో నేను ఏదో చేయబోతున్నాను, దిస్ ఇస్ ద లాజిక్, సో అండ్ సో అది ఇది అని చెప్పేసి. సో ఇఫ్ యూ వాంట్ యూ కెన్ పుట్ ఎ కామెంట్ యాజ్ అ స్టార్టింగ్, అదర్వైజ్ యూ కెన్ డైరెక్ట్లీ రైట్ యువర్ స్టేట్మెంట్స్. సో దిస్ ఈస్ ద సింటాక్స్ నన్న. సో చూడండి నాన్న, ఫంక్షన్ హెడర్ అంటే ఏముంది? డెఫ్ కీవర్డ్, ఫంక్షన్ నేమ్ అండ్ అ లిస్ట్ ఆఫ్ వేరియబుల్స్, వేరియబుల్ వన్, వేరియబుల్ టూ, డాష్ డాష్ వేరియబుల్ ఎన్, దెన్ వీఆర్ యూజింగ్ ఎ కోలన్. సో దట్ ఈస్ యాక్చువల్లీ నోన్ యాజ్ ద ఫంక్షన్ హెడర్. ఓకేనా? ఫంక్షన్ బాడీలో చూడండి నాన్న, ఏముంది? డాక్యుమెంటేషన్ స్ట్రింగ్ అని చెప్తున్నాను. డాక్యుమెంటేషన్ స్ట్రింగ్ అంటే కామెంట్ లాంటిది, రైట్? దెన్ వీల్ హ్యావ్ అ స్టేట్మెంట్ బ్లాక్. స్టేట్మెంట్ బ్లాక్ మీన్స్ యూ విల్ హ్యావ్ ఎన్ నెంబర్ ఆఫ్ స్టేట్మెంట్స్. And the final statement that can be optional when you have a something to return, we use a return statement. Otherwise, there is no need to use the return statement. Or simply, you can put an empty return statement, right? Okay, now. Yes, sir. ఓకే, హౌ డు యూ కాల్ అ ఫంక్షన్? ఈ ఫిగర్ చూడండి, అర్థమైపోతుంది. ఇది వచ్చేసి మనకి మెయిన్ ఫంక్షన్ అనుకోండి నాన్న, ఇది వచ్చేసి ఫన్ వన్ అనుకోండి, ఫన్ వన్. సో మెయిన్ ఫంక్షన్ వచ్చేసి ఫన్ వన్ ని కాల్ చేయాలంటే ఏం చేయాలి? ఆ పేరుతో పిలవాలి. పిలవగానే ఏమవుతుంది నాన్న, కంట్రోల్ విల్ గో ఫ్రమ్ మెయిన్ టు ఫన్ వన్. కంట్రోల్ మెయిన్ దగ్గర నుంచి ఫన్ వన్ కి వెళ్తున్నప్పుడు ఇదేమవుతుంది నాన్న, మెయిన్ లైన్ ప్రోగ్రామ్ యొక్క ఎగ్జిక్యూషన్ నాకు సస్పెండ్ అవుతుంది, రైట్? ఎవరైనా ఏమైనా పిలిచారా? ఐ హర్డ్ సమ్ వాయిస్. ఏమా? ఓకే, సో వెన్ యూ కాల్ అ ఫంక్షన్, యాక్చువల్ ఓకే, వెరీ గుడ్, వెన్ యూ కాల్ ఎ ఫంక్షన్, మెయిన్ ఫంక్షన్ ఎగ్జిక్యూషన్ ఈ సస్పెండెడ్. యూ గో టు దట్ ఫంక్షన్, you will execute all the statements in the function. By the end of that function, you will come back to the mainline function and your mainline function execution resumes, right? Sir. Yeah, very good. Yes, so please. this is the function concept, right? Then whatever I told you, so those are actually put as a statements for you. Because I am giving it to as a notes to draw. So, on the kind of concepts I'll bet them then. Alage ochese na na, idhi chudandi. Idhi fun one nankunnam, idhi fun one. This is fun two. And this is fun three. Okay? And this is... two em cheyochu, fun three ni call cheyochu. Fun three em cheyochu. నేను ఇక్కడ ఆపేసాను అనుకుందాం. ఫన్ ఫోర్ కంప్లీట్ అవగానే ఎక్కడికి వెళ్తాను? ఫస్ట్ కి వెళ్తానా, ఫన్ త్రీ దగ్గరికి వెళ్తానా? ఫన్ త్రీ దగ్గరికి వెళ్తాను. ఫన్ త్రీ దగ్గరికి వెళ్తాను. మనం ఏ సీక్వెన్స్ లో అయితే వెళ్ళామో మళ్ళీ సేమ్ సీక్వెన్స్ తో రిటర్న్ రావాలి. ఫన్ త్రీ అయిపోతే ఫన్ టూ కి వస్తాం, ఫన్ టూ అయిపోతే ఫన్ వన్ కి వస్తాం. నేను వచ్చేసి దస్ సీక్వెన్స్ ఈజ్ ఇంపార్టెంట్, రైట్? ఓకేనా? అలాగే one function can call the same function twice, thrice, me istam. There is no limit on that. Idi main function anna, ok sari call chesindi, ok sari dan daggariki vellindi, execute chesindi, tirigi vachindi, konni statements execute cheskundi, idi malli dani call cheyalsi vachindi, malli call chestadi, no problem, malli execute chestadi, malli tirigi vastadi. So
So there is no limit on how many times you call a function, right? So function can be called as many times as you want, right? So if there are, if that is 2 times or 3 times, you can directly call that. If it is 100 times, you need to call that function. Better you use a loop inside that, you call that function, right? Master and A, please. Yes, sir. Okay. Yes, sir. So here, this is about function call. How do you call a function? So once the function is written, it can be executed by calling it. Okay. So the function call statement will invoke the function. Invoke cheyatam ante enti nana, then execution is start chestam anamata, right? So what happens if you call a function? The execution control jumps from the calling function to the called function, right? And after executing all the statements in that function, you come back to the calling function. Okay, then what is the syntax for calling a function? You write the function name, then you write the arguments or the actual parameters, right? Right. So alage, if you have declared a function with 3 parameters, when you calling that function, you have to follow that number, nana. Okay, you have to call that function with 3 parameters only. You can't call that function with some other number of functions. Parameters definition lo nemo 3 parameters petti function ni call chesinappudu emo 10 parameters pampiste teeskuntada adi. No, sir. No. So you should follow that number, nana, right? Okay, so here there is some examples for you, right? So manam C lo rashinattuga ila ankuni nenu chese or something like mundu nenu function ni call chesi body kinda rasan ankonni nana. Sum 10, 20 ante function call idi, right? ఈ డెఫ్ సమ్ ఏ కామా బి ఏంటి నన్న ఫంక్షన్ డెఫినేషన్ నేను ముందు కాల్ చేసి తర్వాత డెఫినేషన్ రాస్తే నాకు ఎర్రర్ వస్తుంది నన్న ఎందుకు నాకు అది ఎవరో తెలియదు అని చెప్తుంది సమ్ ఐ డోంట్ నో సమ్ హూ ఈజ్ ఇట్ అని చెప్తుంది నన్న సో ప్లీజ్ రిమెంబర్ దిస్ కాన్సెప్ట్ లైక్ వాట్ షుడ్ బి ద ఫస్ట్ వన్ టు రైట్ సో ఆ ఫంక్షన్ షుడ్ బి డిఫైన్డ్ ఫస్ట్ దట్ మీన్స్ యూ హ్యావ్ టు రైట్ ఇట్ బాడీ ఫస్ట్ దెన్ యూ క్యాన్ call the function, right? So first to define, later you can call it, right, nana? Okay, na? Yes, sir. Okay, very good. So with a small execution, I'll just close this, right? Okay, so I want to, it's like print my name. Okay, so someone please dictate me how to write that function. So def display and beta, okay? Def display. చెప్పండి నాన్న. ఇక్కడ వచ్చేసి నేను నా పేరుని పంపిద్దామని అనుకుంటున్నాను దీనికి పారామీటర్ లాగా ఓకేనా పంపించా రైట్ సో ఇక్కడ వచ్చేసి ఏం చేస్తాను నేను వచ్చేసి ప్రింట్ అని చెప్పేసి నా పేరు రాసిస్తా రైట్ ఓకేనా మాట్లాడండి ప్లీజ్ ఇప్పుడు ఇక్కడ వచ్చేసి ఏం చేయాలి నాన్న ఐ షుడ్ కాల్ ద ఫంక్షన్ రైట్ సో ఐ షుడ్ రైట్ డిస్ప్లే ఇక్కడ వచ్చేసి ఏం చేయాలి నన్ను వచ్చేసి నా పేరు పంపిస్తా సీను అని రైట్ అయిపోయింది ఇక్కడ రిటర్న్ స్టేట్మెంట్స్ ఏమైనా ఉన్నాయా ఏనా గైస్ చెప్పండి ఐ డోంట్ హ్యావ్ ఎనీ రిటర్న్ స్టేట్మెంట్స్ రైట్ సీను అని పాస్ చేశాను సీను అని పాస్ చేశాను సీను నాకు నేమ్ దగ్గరకు వెళ్ళింది డిస్ప్లే ఫంక్షన్ ప్రింట్ ఫంక్షన్ నాకు ప్రింట్ చేసింది స్క్రీన్ మీద సో సీను వచ్చింది రైట్ ఓకేనా నా నేమ్ నేను వచ్చేసి ఒక 3 times ప్రింట్ చేద్దామని అనుకుంటున్నా త్రీ టైమ్స్ ప్రింట్ చేయడానికి ఏం చేస్తాను నేను
ఎందుకంటే దాన్ని కాపీ చేసుకుని త్రీ టైమ్స్ నేను ఇక్కడ వచ్చేసి కాపీ పేస్ట్ చేసుకున్నాను అనుకోండి, త్రీ టైమ్స్ వచ్చేస్తుంది నాకు ఆబ్వియస్లీ, రైట్? చూస్తున్నారా, నేను ఒక 10 times కాల్ చేద్దామని అనుకుంటున్నా, 10 times. సో 10 times అంటే చిరాగ్గా ఉంటుంది 10 సార్లు రాస్తే. అప్పుడేం చేస్తున్నాను నేను వచ్చేసి ఫర్ ఐ ఫర్ లూప్స్, యా ఫర్ ఐ ఇన్ రేంజ్. సో ఏం చేస్తాను నేను వచ్చేసి 10 అని రాస్తాను, రైట్? 0 to 9 వరకు రన్ అవుతుంది. దీనికి ఇప్పుడు ఏం చేస్తాను నేను, ఇక్కడ నేను వచ్చేసి డిస్ప్లే ఫంక్షన్ ని కాల్ చేస్తా. డిస్ప్లే డిస్ప్లేకి నేను ఏం చేస్తున్నాను, సీను అని పంపిస్తున్నా. సో రన్ చేసాం అనుకోండి నాన్న, సో సీను వచ్చి నాకు 10 times వస్తుంది, రైట్? అప్డేట్ అవుతుందా నాన్న మీకు? యా. సో అది నాన్న, లేదు నేను వచ్చేసి వాల్యూస్ పంపించాలి యాజ్ వెల్ యాజ్ తీసుకోవాలి అలా కావాలి అనుకుంటుంది. అంటే రిటర్న్ టైప్ ఉంది, నేను వాల్యూస్ కూడా పంపిస్తా, పారామీటర్స్ కూడా ఉన్నాయి. సో నేనేం చేస్తాను, సో ఒక ఒక ఫంక్షన్ రాసుకుంటున్నాను ఇక్కడ వచ్చేసి. ఏమని రాసుకుంటున్నా, సమ్ అని ఒక ఫంక్షన్ పెట్టుకున్నాను నాన్న. ఈ సమ్కి నేను ఏం చేయబోతున్నాను, 2 values పంపిద్దామని అనుకుంటున్నా, ఎవరు ఎక్స్ కామా వైని పంపిద్దామని అనుకుంటున్నాను. సో ఫస్ట్ ఆఫ్ ఆల్ ఐ షుడ్ హ్యావ్ దోస్ వాల్యూస్, నో పేరు సమ్ బాగోదేమో, ఎందుకంటే అది ప్రీడిఫైన్ ఉన్నాయి చాలా. సో యాడ్ అని పెడుతున్నా నేను. ఇప్పుడు నాకు ఎక్స్ వై కావాలి నాన్న, ఏం చేస్తాను నేను, ఎక్స్ ఈక్వల్స్ టు ఇంట్, ఇక్కడ ఏం చేస్తాను నాన్న, ఇన్పుట్ వాట్ ఐ రైట్ ఎంటర్ ఏ, అవునా? మాట్లాడండి. సో అలాగే మళ్ళీ ఏం చేస్తానన్న, వై తీసుకుంటా, వైకి వచ్చేసి నాకు వాల్యూ ఇవ్వు అని అడుగుతాను వచ్చేసి, అదే ఏ అంటున్నా, ఎక్స్. ఓకే, ఇక్కడ వచ్చేసి ఎంటర్ వై అంటున్నాను నన్ను, రైట్? ఆ వచ్చిన వాల్యూని యాడ్కి ఎక్స్కి వైకి పంపిస్తున్నాను, దాటి దగ్గర నుంచి నాకు రిజల్ట్ వస్తుంది అనుకుందాం. సో ఏం చేస్తాను నేను, రిజల్ట్ ఈక్వల్స్ టు యాడ్ ఎక్స్ కామా వై అని పంపించా. ఇప్పుడు దీనికి తగ్గట్టుగా ఇక్కడ నేను ప్రోగ్రామ్ వచ్చేసి ఫంక్షన్ రాసుకోవాలి. సో ఫంక్షన్ పేరేంటి నన్న, యాడ్. అది ఎన్ని వాల్యూస్ తీసుకుంటుంది నన్న, నాకు 2 values తీసుకుంటుంది, n1, n2. సో ఎక్స్ వాల్యూ n1కి వెళ్తుంది, వై వాల్యూ n2కి వెళ్తుంది, రైట్ నన్న? చెప్పండి. సో ఇనీషియల్ గా కాబట్టి కొంచెం ప్రోగ్రామ్ ని కాస్త లైన్లు పెంచుదాం అనుకుంటున్నా. సింపుల్ గా అయితే ఒక లైన్లు తీల్చేయచ్చు. నేనేం చేస్తున్నా, సరదాగా ఇలా తీసుకుంటున్నా, టోటల్ ఈక్వల్స్ టు n1 plus n2. తర్వాత ఏం చేస్తాను నేను వచ్చేసి రిటర్న్, రిటర్న్ అని చెప్పేసి ఎవరిని పంపిస్తాను, నేను టోటల్ ని పంపిస్తా, రైట్ అమ్మా? పెరాంథసిస్ లోకి మర్చిపోయా. ఓకే, సో ఇది నేను అడుగుతుంది నేను, రైట్? ఇదిగోండి ఎంటర్ ఇన్పుట్ ఫర్ ఎక్స్ అని అడుగుతుంది. సో 12 ఇస్తున్నాను నేను, ఎంటర్ వై అని అడుగుతుంది, 25 ఇస్తున్నాను నన్న, రైట్? ఈ రిజల్ట్ ఎక్కడికి పోయింది జీవితం? రిజల్ట్ ప్రింట్ చేయలేదా మన, చెప్పరేంటి జీవితం? ప్రింట్ ఎవరు, రిజల్ట్ రిజల్ట్ కూడా ఎలా ప్రింట్ చేద్దామా, రిజల్ట్ ఈక్వల్స్ టు ఓకేనేనా. సో నన్ను వాల్యూ అడుగుతుంది ఇది, సమ్ 23 ఇచ్చాను, తర్వాత 34 ఇచ్చాను. సో రిజల్ట్ ఈక్వల్స్ టు 23 plus 34, 57 ఏనా, ఏనానా? ఎస్ సార్. సో పాయింట్స్ టు రిమెంబర్ ఏంటిది అది, వాట్ ఈస్ పాయింటర్స్, పాయింట్స్ టు రిమెంబర్, ఓకేనేనా? సో ఇఫ్ యూ వాంట్ టు పాస్ దీస్, this x, y, these are called actual parameters, right?
this n1 and n2, what are these called? Formal parameters, right? ఏనైనా మాట్లాడండి. యాడ్ ఎక్స్ కామా వై, యాడ్ ఎక్స్ కామా వై, వాట్ ఈస్ దిస్ ఫంక్షన్? ఏంటిది అది? కాల్. వెరీ గుడ్. ఈ డెఫ్ దగ్గర నుంచి మొదలు పెట్టి రిటర్న్ వరకు ఈ మొత్తము, ఈ మొత్తం వచ్చేసి ఏంటి నాన్న? ఫంక్షన్ డెఫినేషన్, రైట్? ఓకేనా? డూ వీ హ్యావ్ ఎనీ ఫంక్షన్ డిక్లరేషన్ హియర్? నో నీడ్ అని వచ్చేసి, నో నీడ్ ఆఫ్ ఫంక్షన్ డిక్లరేషన్ ఇన్ పైథాన్. ఓకే, హోప్ యూ అండర్స్టాండ్ ద కాన్సెప్ట్. ఓకే, దట్స్ ఇట్ ఫర్ టుడేస్ క్లాస్ నన్న. ఓకే.